ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ ފިލާވަޅަށް ވެސް ތި ހުރިހާ ކުދިންނަށް ވެސް މަރްޙަބާ. މިއަދުގެ ފިލާވަޅުގައި މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ހެއްކެއް މި ސޫރަތުގެ މާނާގަ މި އަންނަނީ. އިނގޭ؟ ބޮޑަށް ތިކުދިން ބަލާނީ މި ސޫރަތުގެ ނަން. އިނގޭ؟ ކުރީ ސޫރަތުގަ ވެސް އަހަރެމެން ކިޔެވިންތާ ވަރަށް ބައިވަރު ހެކިތައް ދޯ؟ އެމަ މިއަދުގެ ފިލާވަޅު ފަށާނަން. ކޮބާ މިއަދު ކްލާހުގަ މިތިބީ ކޮން ކުދިންނެއް؟ އިޔަލް. އިބާން. ކޮޅުން؟ ޔާނާ. ޔާނާ. އީނާލް. އެމަ މި ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މިއަދުގެ ފިލާވަޅަށް ތައްޔާރުވެފަ މިތިބީ ދޯ؟ ތައްޔާރުތަ އަނެއްކާ ތި ކުދިން؟ ލައްބަ. އެމަ ފުރަތަމަ ޓީޗަރ މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ކޮންކަމެއް ކޮށްލަން ބޭނުންވަނީ ތި ކުދިން އެންމެ ފުރަތަމަ؟ ދުޢާ. ދުޢާ ކިޔަން ވާނެ ދޯ؟ ދުޢާ ކިޔާލާފަ ދެން ހުރި ބައިތަކަށް ދިޔާމަ އެންމެ ރަނގަޅުވާނެ ދޯ؟ ހިނގާ ދުޢާ ކިޔާލަން. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الحمد لله رب العالمين. الصلاة والسلام على رسول الله. الصلاة والسلام على رسول الله. رب اشرح لي صدري. رب اشرح لي صدري. ويسر لي أمري. ويسر لي أمري. واحلل عقدة من لساني. واحلل عقدة من لساني. يفقهوا قولي. يفقهوا قولي. އާމީން. އާމީން. އެހެމަ ޓީޗަރ މިއަދު ފެށުމުގެ ކުރިން ވެސް މީނީ އަލިފް ގްރޫޕާ ބާ ގްރޫޕާ ބަހާލާފަ އިނގޭ. އެހެމަ ކޮންމެ ދުވަހަކު ވެސް ހަމަ މިގޮތަށް ގްރޫޕް ބެހިފަ އިންނާނެ ދޯ؟ އަންހެން ކުދިންނަކީ އަލިފް ގްރޫޕް، ފިރިހެން ކުދިންނަކީ ބާ ގްރޫޕް ދޯ؟ ދެން ހިނގާބަ މިއަދުގެ ފިލާވަޅަށް ދަމާ. އަދި ޓީޗަރ ނުބުނަން ދޯ މިއަދު މީ ކޮން ސޫރަތެއް ކަމެއް ވެސް. އެކަމް ތި ކުދިންނަށް އެނގޭނެ އިނގޭ. މިއަދު އެކަމަކު އެބައޮތޭ ތަފާތު ކަމެއް. އަޑުއަހަން ބޭނުންތަ؟ މިއަދު މިއުޅެނީ ތިކުދިންނަށް މިއަދުގެ ކިޔަވަން މިއުޅޭ ސޫރަތުގެ ނަން ތިކުދިންނަށް އެނގޭތޯ ބަލާލަން ވެގެން އަރަތެއް ކިޔާދޭން. އިނގޭ؟ ތިކުދިން ގެސް ކުރައްޗޭ. ވާނެ. ފަށަނީ އިނގޭ. އަހަރެން އަންނާނީ އިރު އޮއްސުމަށް ފަހުގަ. އިނގޭ؟ އަހަރެން މި އަންނަނީ އިރު އޮއްސުމަށް ފަހު. އަހަރެން ލައިގެން ހުންނަނީ އަނދިރި އަދި ތަރިޖަހާފަވާ ގައުންނެއް. އޭގެ މާނައަކީ ހެދުމެއް. އިނގޭ؟ އަހަރެންގެ މަޑުމައިތިރި އަލިކަމުގެ ދަށުގަ މީހުން އަރާމުކޮށްލުމުގެ ގޮތުން ކުރާ ކަމަކީ ނިދަނީ. އަދި ބައެއް މީހުން ހުވަފެން ވެސް ބަލާ. ނިދީމަ ބައެއް މީހުންނަށް ފެންނާނެ ދޯ ހުވަފެން. ތިކުދިންނަށް ފެނޭތަ ހުވަފެން؟ ލައްބަ. އޯކޭ. އެހެންވީމަ އިނގިއްޖެތަ މިހާރު މީ ކޮން ސޫރަތެއްކަން؟ މީ އަރަތުގެ ޖަވާބު އިނގިއްޖެތަ؟ ލައްބަ. ލައްބަ. އިނގިއްޖެ؟ އެހެންވެއްޖެ. މިކޮޅުން ފުރަތަމަ ބުނެބަ. ލައިލް. ލައިލް ދޯ؟ ދެން ދިވެހިން ބުނާނީ ކީކޭ؟ ރޭގަނޑު. ރޭގަނޑުގެ ވަގުތު ދޯ؟ އެހެންވީމަ ތިކުދިން ވަރަށް މޮޅޭ. ކުރީ ދުވަހު އަހަރުމެން ކިޔެވި ސޫރަތު ޝަމްސޭ ބުނީމަ އަނެއްކާ އެހެންނޫނަސް އިނގޭނެ މިއަދު އޮންނާނީ ސޫރަތު ލައިލްކަން ދޯ؟ ޝަމްސަކީ ކޯޗެއް މިހާރު ހަނދާން ހުރިތޯ؟ ކޮބާ ޝަމްސަކީ؟ އިރު. އިރު. ތިކުދިން އެނގޭތަ ކުރިން އަހަރުމެން ކިޔެވި ސޫރަތު ޝަމްސް އިރު ދޯ؟ އިރާ މިއަދު އަހަރުމެން ކިޔަވަން މިއުޅޭ ސޫރަތް ކޮން ސޫރަތެއް؟ ސޫރަތު ލައިލްއާ ވަރަށް ބޮޑަށް ގުޅުން އެބަހުރި. އިނގޭ؟ އެ ކޮން ގޮތަކަށްހެން ތިކުދިންނަށް ހީވަނީ ގުޅުން އޮތީ؟ އިރާ، ދެން މީ ކޯޗެއް؟ ދުނިޔެ. ދުނިޔެ. މި ޕްލެނެޓްތައް ދޯ؟ މީ ކޯޗިސެއް؟ މި ޕްލެނެޓްތައް. މި ދެ ޕްލެނެޓް މި ރޭގަނޑުވުމާ، ދުވާލުވުމާ، މި ހުރިހާ އެއްޗަކާ ގުޅިފަ މިއޮތީ ދޯ؟ ކިހިނެއްކަން އެނގޭތަ ވަނީ؟ ދުނިޔެ ހަމަ އިންގޮތަށް އިންނާނީތަ؟ ކިހިނެއް ވާނީ ދުނިޔެ؟ އެނބުރޭނެ ދޯ؟ ދުނިޔެ އެނބުރެމުން ދާއިރު މިސާލަކަށް އިރާ ދިމާލަށް އިނގޭ؟ އިރު އަރާފަ އިންނައިރު އިރާ ދިމާލަށް އިނދެއްޖެޔާ ކިހިނެއް ވާނީ؟ އެ ސައިޑް، އެ ފަރާތް. ދުނިޔޭގެ މި ފަރާތް ކިހިނެއް ވާނީ؟ މި ފަރާތަށް އިންނާނީ ދުވާލުތަ ރޭގަނޑުތަ؟ ދުވާލު. ދުވާލު ގަޑި. ދެން މި ފަރާތް ކިހިނެއް ވާނީ؟ ރޭގަނޑު. ރޭގަނޑު. އެހެންވީމަ އެގޮތަށް އެހާ ފުރިހަމަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަވާ ހުރިހާ އަދި މުޅި ކައުނުގަވެސް ވާ ހުރިހާ ނިޒާމްތަކެއް އުފައްދަވާފަ މިވަނީ ދޯ؟ އެހެންވީމަ އަހަރުމެން ވަރަށް ހައިރާންވާ ކަހަލަ ކަންތައް. އެއްވެސް އިންސާނަކަށް މިކަހަލަ ކަންކަން ކުރެވޭނެތަ؟ ނޯ. ކުރެވޭނެ ދޯ؟ އެހެންވީމަ އަހަރެމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން މި އިނގެނީ މި ހުރިހާ ކަމަކުން ވެސް. އެހެންނު؟ އަހަރެމެން މި ކިޔަވަނީ ސޫރަތުލް ލައިލް. އެހެންނު؟ ސޫރަތުލް ލައިލް ކިޔަވާއިރުގަ ކޮން އަކުރަކަށް އަހަރެމެން ވިސްނާނީ މިއަދު؟ ޔާ. އަޅެ ދައްކާބަ ޔާ. އޭރުންނެއްނު އިނގޭނީ ހުރިހާ ކުދިންނަށް ޔާ އޮންނަ ގޮތް. އިނގޭތަ ތިކުދިންނަށް ޔާ އޮންނަ ގޮތް؟ ލައްބަ. އިނގޭ ދޯ؟ އެހެންމަ ޔާޔަށް ވިސްނާނީ، އޭގެ މާނައަކީ ތިކުދިން ފާހަގަ ކުރާނީ ޔާގެ ކަލިމަތައް. އިނގޭ؟ އެ މިއަދު ތިކުދިންނާއެކު ޓީޗަރ ވެސް ފާހަގަ ކުރަމުން ދާނެ އިނގޭ ޔާގެ ކަލިމަތައް. އިނގޭ؟ ބޯޑުގަ ޓީޗަރ ހިއްޕާލާނަން ކަލިމަތައް. އިނގޭ؟ ދެން ކުރީ ސޫރަތު ޝަމްސުގަ އަހަރެމެން ކޮން ގަވާއިދެއް ކިޔެވި ކުދިން؟ އިޤްލާބް ދޯ؟ އެއްކަލަ ނޫނު ސުކުނާ ތަންވީންގެ ގަވާއިދުތަކުގެ ތެރެއިން އިޤްލާބް. ކޮބާ ތިކުދިން ހަނދާން އެބަހުރިތަ ނޫނު ސުކުނާ ތަންވީންގެ ގަވާއިދުތައް؟ ކޮންބައިތަކެއް ހިމެނެނީ؟ ކިޔާބަ. އިޒްހާރު، އިޚްފާ، އިދްޣާމް. ދެން ކުރީ ދުވަހުއާ މިއަދުވާ މި ކިޔަވަނީ އިޤްލާބް. އިޤްލާބުގެ އަކުރަކީ ކޮބާ؟ ބާ. ބާ. ދެން ތިކުދިން ހަނދާން އެބަހުރިތަ ނޫނު ސުކުނާ ތަންވީންގެ ގަވާއިދުތައް، ކުރިން ކިޔެވި ގަވާއިދުތައް ހަނދާން އެބަހުރިތަ؟ ކޮބާ ކިޔާދީބަ. އިޒްހާރު. އޯކޭ، އިޚްފާ. އިދްޣާމް. އިދްޣާމް. ދެން ކުރީ ދުވަހާ މިއަދު މި ކިޔަވަނީ އިޤްލާބް. ނޫން ސުކުން ނުވަތަ ތަންވީންގެ ފަހަތަށް ބާ އައިމަ މިވާ ގޮތަކީ ކިހިނެއް ވަނީ؟ ވަރަށް ފަސޭހަ ވާނެ. ޓީޗަރ ބުނިން އިޤްލާބުގެ ކަލިމަތައް ފާހަގަ ކުރަން. ކޯޗެއް އޮންނަނީ މަތީގަ ލިޔެލާފަ ގުރުއާންގަ؟ މީމެއް ދޯ؟ މީމަކަށް ބަދަލު މިކުރަނީ ނޫން ސުކޫން. އެހެންވީމަ ކުޑަކުޑަ މީމެއް އޮންނާނެ މަތީގަ ލިޔެލާފަ. އެހެންނު؟ އެހެންމަ ފާހަގަ ކުރައްޗޭ އެބައިވެސް. އެހެންވެގެން މިއަދު ފިލާވަޅައިން ކުރިއަށް ދާން. މިއަދު ކިޔަވާނީ ފުރަތަމަ ޓީޗަރ ކީމަ ދެން އޮތް އާޔަތް ތިކުދިން. އިނގޭ؟ އިނގޭނެ އެގޮތަށް ކިޔަން؟ ހަނދާން ބަހައްޓައްޗޭ އިނގޭ. ފާހަގަ ކުރަމުންދާއިރު ހަނދާން ކުރާތި މިއަދު ކުރިއަށް މި ގެންދާ ގޮތް. އިނގޭ؟ ފުރަތަމަ އަޢޫޛު ބިސްމިން އެކަމު ވަކިން ކިޔާލާފަ ދެން ޓީޗަރ ފަށާނަން. މިއަދު ހިނގާ ތިކުދިން ފަށަމާ ފުރަތަމަ އާޔަތް. ދެން އޮތް އާޔަތް ޓީޗަރ ކިޔާނީ އިނގޭ. އެންމެ ރަނގަޅު. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. ތިކުދިން ފަށާ ފުރަތަމަ އާޔަތް. والليل إذا يغشى. އެހެންވީމަ އެބައޮތްތަ މިތަނުގަ ޔާގެ ކަލިމަ؟ އެބައޮތްތަ ޔާގެ ކަލިމަ؟ والليل، ދެން يغشى. والليل إذا يغشى. މިއޮތީ والليل ދޯ؟ ގެ ބައެއް ކަލިމަ ޓީޗަރ ހިއްޕާލާނީ އިނގޭ. ތިކުދިން އެކަން ފާހަގަ ކުރައްޗޭ ހުރިހާ ކަލިމައެއް. ދެން ޓީޗަރ ކިޔަންދެން ދެވަނަ އާޔަތް ދޯ؟ والنهار إذا تجلى. وما خلق الذكر والأنثى. މިދިޔަ އާޔަތުގެ އެބައޮތްތަ ޔާގެ ކަލިމައެއް؟ އިޤްލާބުގެ މިސާލެއް އެބައޮތްތަ؟ ނެތް ދޯ؟ އޯކޭ، އެހެންވީމަ މިހާރު ޓީޗަރ ކިޔަން ޖެހެނީ ކިތައް ވަނަ އާޔަތް؟ ހަތަރެއް. ހަތަރުވަނަ އާޔަތް. إن سعيكم ދޯ؟ إن سعيكم لشتى. فأما من أعطى واتقى. ކޮބާ ހަތަރުވަނަ އާޔަތުގަ ނެތްތަ ޔާގެ ކަލިމައެއް؟ ކޮން ކަލިމައެއް އޮތީ؟ سعيكم. سعيكم ތަ يكم ތަ؟ سعيكم. އެންމެ ރަނގަޅު. އިނގޭ؟ ދެން ޓީޗަރ ކިޔަން މި ޖެހެނީ ފަސްވަނަ އާޔަތްތަ؟ ކިތައް ވަނަ އާޔަތް ކިޔަން ޖެހެނީ؟ ހަވަނަ. ހަވަނަ އާޔަތް. وصدق بالحسنى. فسنيسره لليسرى. މީ ތިކުދިން ވަރަށް ވިސްނަން ޖެހޭނެ އިނގޭ. މި އަންނާނެ މި ސޫރަތުގަ އެއްގޮތް އާޔަތްތަކެއް އިނގޭ. فسنيسره لليسرى. ޔުސްރާ މި އަންނަނީ އޭގެ ކުރިއަށް ކޮން އާޔަތެއް ކިޔާފަ؟ وصدق بالحسنى ދޯ؟ އެގޮތަށް ހަނދާން ބަހައްޓައްޗޭ. އެތަނުގަ ޔާއެއް މި އަންނަނީ ޔުސްރާ. އިނގޭ؟ ޔުސްރާޔަކާ ޢުސްރާއަކާ އަންނާނެ. ތިކުދިން ކިޔަމުންދާއިރު ވިސްނައްޗޭ އިނގޭ. ދެން وأما من بخل واستغنى. وكذب بالحسنى. وكذب بالحسنىއާ ޖެހިގެން އަންނާނީ ދެންމެ ޓީޗަރ ބުނި ގޮތަށް فسنيسره للعسرى މި ފަރުޢައިނެއް އިނގޭ. فسنيسره للعسرى. وما يغني عنه ماله إذا تردى. މިއޮތީ يغني ވެސް ދޯ؟ ވަރަށް ބައިވަރޭ އެބަ ދޯ؟ މި ސޫރަތުގަ ޔާގެ ކަލިމަ ގިނަކަމުން މިހާރު ޓީޗަރަށް ހުރިހާ އެއްޗެއް ނުހިއްޕިދާނެ އިނގޭ ބޯޑުގަ. މިހެން ޓީޗަރ ކުޑަކޮށް ދައްކާލާނަން ބައެއް ކަލިމަތައް ތިކުދިން ވާނެ އެކަމު ހުރިހާ ކަލިމައެއް ފާހަގަކުރަން. އިނގޭ؟ ޓީޗަރ މިހާރު ކިޔަން ޖެހެނީ 13 ވަނަ އާޔަތް ދޯ؟ إن علينا للهدى. وإن لنا للآخرة والأولى. فأنذرتكم نارا تلظى. لا يصلاها إلا الأشقى. الذي كذب وتولى. وسيجنبها الأتقى. މިއޮތީ وسيجنبها، وسيُ، ޔާ އުބުފިއްޔެއް ދޯ؟ وسيجنبها الأتقى ތަ أشقى ތަ އަންނަނީ މި ސޫރަތުގަ؟ أتقى. ވަރަށް ރަނގަޅު. الذي يؤتي ماله يتزكى. وما لأحد عنده من نعمة تجزى. إلا ابتغاء وجه ربه الأعلى. ولسوف يرضى. يرضى. އެންމެ ފަހު ކަލިމަ، މި ސޫރަތުގެ އެންމެ ފަހު ކަލިމަތަ މި يرضى؟ ލައްބަ. އެންމެ ފަހު ކަލިމައަކަށް ވެސް މި އަންނަނީ ޔާގެ ކަލިމައެއް ދޯ؟ ޔާގެ އަބަފިލި. އިނގޭ؟ އެހެންވީމަ މި ސޫރަތުގަ ވަރަށް ބައިވަރު ޔާ އައިސްފި ދޯ؟ އެހެންނު؟ ތިކުދިންނަށް ހުރިހާ ޔާއެއް ފާހަގަވިތަ؟ އެކަމް ތިކުދިން ބުނެބަ އިޤްލާބުގެ ކިތައް ކަލިމަ ފާހަގަވި؟ އެންމެ ކަލިމައެއް ދޯ؟ وأما من بخل އެކަނި. އެކަމަސް ތިކުދިންނަށް މިހާރު އިނގޭނެތާ ދޯ ނޫން ސުކުން ފަހަތަށް ބާ އައިމަކަން މި އިޤްލާބު ވަނީ. އެހެންނު؟ ދެން މިއޮތީ ޓީޗަރ ކިޔާދޭނަން ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއް އިނގޭ؟ އޭގެ މާނަ މި ސޫރަތާ ގުޅޭ ގޮތުން އައިސްފަ އިނގޭ؟ ކޮންމެ ރެޔަކު ތިކުދިން ނިދުމުގެ ކުރިން 15 ފަހަރު މި ސޫރަތް ކިޔަވައިފި މީހަކަށް މި ވާގޮތަކީ އެމީހަކު ހިތްހަމަ ޖެހޭ ކަހަލަ ހުވަފެނެއް ފެންނަ ކަމަށް މި ވަނީ އިނގޭ؟ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގެ މާނައިގަ މިވަނީ އެގޮތަށް. އިނގޭ؟ އެހެންވީމަ ތިކުދިން ކިތައް ފަހަރު ކިޔަންޖެހޭ ނިދުމުގެ ކުރިން؟ 15. 15 ފަހަރު. ކޮން ސޫރަތެއް؟ ސޫރަތުލް ލައިލް. ކިތައް އާޔަތް މިއޮތީ ސޫރަތުލް ލައިލްގަ؟ 21. 21. އެންމެ 21 އާޔަތް ކިޔާލެވޭނެ ދޯ ނިދުމުގެ ކުރިން؟ 15 ފަހަރު ކިޔަންޏާ ހާދަ ބައިވަރު ސަވާބެކޭ ދޯ އެ. ތިކުދިން ދެން އަންނަ ދުވަހަކު ވާނެ ޓީޗަރ ކައިރީގަ ވަކިން ބުނެލަން އިނގޭ. ކިތައް ސަވާބުތޯ ލިބެނީ ތިކުދިން ގުނާލާފަ، ތިކުދިން ހިސާބު ހަދާލާފަ ބުނަންވާނެ. 15 ފަހަރު ސޫރަތުލް ލައިލް ކީމަ ކިތައް ސަވާބުތޯ ލިބުނީ އިނގޭ. އެ ޓީޗަރ އިނގޭނެ ތިކުދިން ކިޔަވައިފިއްޔާމު ދޯ. ބޭނުންތަ އުފާވެރި ހިތްހަމަޖެހޭ ކަހަލަ ހުވަފެން ފެންނަން؟ ލައްބަ. ވަރަށް ރަނގަޅު. މިހާރު މިފަހަރު މިއޮތީ އެއް ގްރޫޕުން، މިހާރު ބާ ގްރޫޕުންތަ ކިޔާނީ އާޔަތް؟ ބާ ގްރޫޕުން އާޔަތް ކީމަ އަލިފް ގްރޫޕުން އޭގެ މާނަ ކިޔާދެންވީ އިނގޭ. އެހެންވީމަ އޭގެ ކުރިން ޓީޗަރ ދައްކާލާނަން. ކުރިން ޓީޗަރ ބުނީމެއްނު ދުނިޔެ ދައުރުވާ ވާހަކަ ދޯ؟ އޭގެ ކުޑަކުޑަ ފޮޓޯއެއް ތިކުދިން ދައްކާލާނަން އިނގޭ. ތިކުދިން ބަލާހިތްވާނެނު. މިހާރު މީނި އިރު، އިރުގެ އަލިތައް މިއޮތް ދަނީ ދޯ؟ ދެން އެގޮތަށް މިހާރު މި ފަރާތް މީނީ ދުވާލުގެ ވަގުތު ދޯ؟ އިރުގެ މި ދުނިޔޭގެ މި ފަރާތް އިރުގެ އަލި ލިބޭ ހިސާބު. ދެން މިކޮޅު މީނީ ރޭގަނޑު ވެފަ ދޯ؟ އެހެންވީމާ، އީނާލް ނިކަން ބުނެދީބަ މިހާރު ދުނިޔެ އިރުގެ ވަށައިގެން އެނބުރެން ކިހާ ދުވަހެއް ނަގާ؟ 365 ދުވަސް. އެއީ ކިތައް އަހަރު؟ އެއް އަހަރު. އެއް އަހަރު ދޯ؟ އެހެންވީމަ މީގެން ވެސް އަހަރެމެންނަށް ހަމަ ކުރިން ވެސް ބުނިހެން ވަރަށް ގިނަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން ހެކިތައް ފެނިގެން މިދަނީ ދޯ؟ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް. އެހެންނު؟ އެހެންވީމަ ހިނގާ އަވަހަށް މާނައިގަ އޮތީ ކޮން ވާހަކަތަކެއްތޯ ބަލާލަން. މި ސޫރަތުގެ 17 ވަނަ އާޔަތުން ފެށިގެން 21 ވަނަ އާޔަތަށް މި މާނަ ކިޔާލަނީ އިނގޭ. އެހެންވީމަ ފުރަތަމަ ބާ ގްރޫޕުން ކޮން ކުއްޖެއް ކިޔާދެނީ 17 ވަނަ އާޔަތް؟ އިބާން. ދެން އަނެއް ރެޑީ ވެލައްޗޭ އިނގޭ. މިކޮޅު މާނަ ކިޔާދެން 17 ވަނަ އާޔަތުގެ. ފަށާބަ. وسيجنبها الأتقى. އަތްޤާ. އަދި އެއްފަހަރު ކިޔާ. ތާ ސުކޫން ޤަލްޤަލާ ނުކުރާނެ އިނގޭ. وسيجنبها الأتقى. އީނާލް އަވަހަށް މާނަ ކިޔާލައްޗޭ. މި ޔާނާ އިންނައްޗޭ އަޑުއަހާލަން އެ މާނައިގަ ބުނަނީ ކީކޭތޯ އިނގޭ. ފަށާ. އަދި ތަޤްވާވެރިކަން ބޮޑު މީހާ އެ ނަރަކަޔާ ދުރުކުރައްވާނެތެ. ވަރަށް އުފާވެރި ހަބަރެއް ދޯ؟ އަވަހަށް ކިޔާލަ އިޔަލް. الذي يؤتي ماله يتزكى. 18 ވަނަ އާޔަތުގެ މާނަޔަކީ؟ އެމީހާއީ އެމީހާ ޠާހިރު ވެގަތުމަށްޓަކާ އޭނާގެ މުދާ ހޭދަކުރާ މީހާއޭ. މިހާރު މި އަންނަނީ އެ ތަޤްވާވެރި މީހާގެ ހުންނަ ސިފަތައް ދޯ؟ އަވަހަށް ކިޔާލަ އިބާން. ކިތައް ވަނަ އާޔަތް މިފަހަރު މި ކިޔަނީ؟ 19 ވަނަ އާޔަތް. وما لأحد. ފަށާ. وما لأحد عنده من نعمة تجزى. 19 ވަނަ އާޔަތުގެ މާނަޔަކީ؟ އެހެން މީހެއްގެ ފަރާތުން އޭނާޔަށް ލިބޭނެ ހެޔޮކަމެއްގެ ބަދަލުގައެއް ނޫނޭ. އޭނާ މި މުދަލާ އެއްޗިހި ހޭދަ ކުރަނީ ކޮންމެހެން މީހަކު ރަނގަޅޭ ބުނޭތޯއެއް ނޫނީ، އެހެން މީހަކު އޭނައަށް އެއްޗެއް ދޭތޯއެއް ނޫނޭ ދޯ؟ ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގައި. إلا ابتغاء وجه ربه الأعلى. އޯކޭ، މާނަޔަކީ ކޮބާ؟ ކިތައް ވަނަ އާޔަތުގެ މާނައީ؟ 20۔ 20 ވަނަ އާޔަތް. އެހެނެއްކަމަކު، އޭނާ ހޭދަކުރަނީ އޭނާގެ ވެރި މަތިވެރިވަންތަ ރަސްކަލާނގެ ވަޖުހުފުޅު އަދާގެންނޭ. އޭނަ ﷲ އަށްޓަކާ ދޯ؟ އޭނަ ކޮންކަމަކަށް މި ހޭދަކުރަނީ؟ ﷲ އަށްޓަކާ. އަހަރުމެން ހެއްދެވި ކަލާނގެކީ ކޮބާ؟ މާތް ﷲ. މާތް ﷲ އަށްޓަކާ އޭނަ މި ހޭދަކުރަނީ ދޯ؟ މީހުންނަށް އެއްޗިހި ދީ އެގޮތަށް މި ހަދަނީ. ކޮބާ؟ ފަހު އާޔަތް އެހެންވީމަ މާނަ ކިޔާ ދޯ؟ 21 ވަނަ އާޔަތް. ކިޔާބަ. ولسوف يرضى. އަވަހަށް މާނަ ކިޔާލަ. އަދި ނިކަން ހުރެ އޭނާ ރުހޭނެކަން ކަށަވަރޭ. އެހެންވީމަ، ތިކުދިންނަށް ހީވަނީ އެގޮތަށް އެ ހުރިހާ ރަނގަޅުކަމެއްކޮށް މީހުންނަށް އެހީތެރިވެދޭ މީހާ ދާނީ ކޮންތާކަށޭ؟ ޔާނާ ބުނެބަ، ޔާނާ ބުނެބަ. ސުވަރުގެ. ސުވަރުގެ ދާނީ. އެ ހަމަ ޔަގީންކަމެއް ދޯ؟ ކީރިތި ޤުރުއާނުގަ ނާންނާނެތާ ދޮގު ވާހަކައެއް. އެހެންނު؟ އަހަރުމެން ހުރިހާ އެންމެން ވެސް ޤަބޫލު ކުރަން ކީރިތި ޤުރުއާނުގަ އޮންނާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުކަން. އެހެންނު؟ އެހެންވީމަ ތި ހުރިހާ ކުދިން ވެސް ގިނަ ގިނައިން މިގޮތަށް މާނަ ކިޔާލައްޗޭ އިނގޭ. ޤުރުއާންގެ މާނަ ގިނައިން ކިޔުމަކީ ތިކުދިންނަށް ޤުރުއާން ވަރަށް ބޮޑަށް ދަސްވެ އަދި ގިނައިން ކިޔަވަން ޝައުގުވެރިވާނެ ކަމެއް އިނގޭ. އެހެން ކިތައް ފަހަރު ތިކުދިން މި ސޫރަ ކިޔާނީ ގޭގަ؟ 15 ފަހަރު. 15 ފަހަރު. ކޮން ގަޑިއެއްގަ؟ ނިދުމުގެ ކުރިން. ނިދުމުގެ ކުރިން. ދެން ކީކޭ ވާނީ؟ ރީތި ހުވަފެނެއް ފެންނަ. ހިތްހަމަޖެހުން. ބޭނުންވާ ވައްތަރުގެ. ތިކުދިން ބޭނުންވާ ވައްތަރުގެ ހުވަފެން ހުންނަނީ ކިހިނެއް؟ ހުވަފެން ފެންނާނެ ކޮން ކަންކަމެއް؟ ބޭނުންވާ ހުވަފެނު ފެންނާނެ ކޮން ކަންކަމެއް؟ ބޭނުންވާ ހުރިހާ އެއްޗެއް. އުފާވެރި ކަންތައްތައް ދޯ؟ އެހެން ދޯ ވާނީ ޔާނާ؟ ވަރަށް ރަނގަޅު. މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ނިންމާލަނީ. ތި ހުރިހާ ކުދިންނަށް ވެސް ރޭގަނޑު ވުމާ އަދި ދުވާލު ވުމާ މި ހުރިހާ ކަންތައްތައް މި ވާ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުން މި ވަނީ ކިހިނެއްކަން ތި ހުރިހާ ކުދިންނަށް ވެސް އެނގެން ދިޔަ ކަމުގެ އުއްމީދުގަ. ދެން ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކުޅަދުންވަންތަކަމުގެ ހެކިތައް ހޯދަން އިނގޭ. އެހެންވެ މިއަދު ޕްރޮގްރާމް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.